హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు షన్వితేజ్ బ్యూటీ అండ్ ఫ్యాషన్స్. ఈరోజు వీడియో వచ్చేసి ఒక మెడిసిన్ అండి. ఈ మెడిసిన్ ఏదైతే ఉందో దీన్ని మనం కోల్డ్, హెడేక్, కాఫ్, థ్రోట్ ఇన్ఫెక్షన్, సైనస్ లాంటి వాటిని క్యూర్ చేసుకోవచ్చు. సో ఏదైతే నేను ఇప్పుడు పట్టుకున్నానో అది వచ్చేసి పుదీనా పువ్వు అంటారు. అండ్ ఈ 3 టైప్స్ ఆఫ్ క్రిస్టల్స్ కూడా మీకు ఆయుర్వేదిక్ షాప్స్లో తప్పకుండా దొరుకుతుంది. ఇంకెక్కడైనా దొరికితే మీరు వెళ్ళి ట్రై చేయొచ్చు. బట్ ఆయుర్వేదిక్ షాప్స్లో అయితే ఫస్ట్ షూర్గా దొరుకుతుంది. ఇది వచ్చేసి పుదీనా పువ్వు అండి. చూడండి, రాడ్ లాగా స్ట్రాండ్స్లా ఉన్నాయి. అండ్ ఇది వచ్చేసి వామ పువ్వు. చూడడానికి ఒకలాగే ఉంటుంది, బట్ స్లైట్ స్మెల్ డిఫరెన్స్ ఉంటుంది. సో ఇది వచ్చేసి వామ పువ్వు. ఇది వచ్చేసి పచ్చి కప్పురం. పచ్చి కప్పురం అందరికీ తెలిసిందే, పచ్చి కప్పురం అనమాట. సో అన్నీ కూడా ఒక 2 grams వరకు తీసుకున్నానండి. ఈ 2 grams వరకు తీసుకొని ఆల్రెడీ దీన్ని నేను తయారు చేసేసానండి. సో అందుకని ఇందులో కొంచెం ఉన్నాయి. బట్ 2 grams ఈచ్ ప్రోడక్ట్ తీసుకొని దాన్ని మనం ఏదైతే ఉందో ఒక గ్లాస్ జార్లో ఒకటి 3 ఫస్ట్ సపోజ్ పుదీనా పువ్వు, వాము పువ్వు, నెక్స్ట్ వచ్చేసి పచ్చి కర్పూరం, ఈ 3 వేసి క్లోజ్ చేసి ఎయిర్ టైట్ గ్లాస్ జార్లో క్లోజ్ చేసి ఒక దగ్గర పక్కన పెట్టండి. నార్మల్ ప్లేస్లోనే ఎక్కడైనా ఒక దగ్గర పెట్టండి. అండ్ 24 hours తర్వాత అన్నీ కలిసి ఒక లిక్విడ్లో తయారవుతుంది అనమాట. ఆ లిక్విడ్ ఎట్లా ఉంటుందో నేను నీకు ఎండింగ్లో చూపిస్తానండి. సో ఆ లిక్విడ్ ఏదైతే ఉందో దీని యొక్క కాన్స్ అండ్ బెనిఫిట్స్ 2 ఉన్నాయి. సో కాన్స్ ఏంటంటే దీన్ని మీరు ఎప్పుడు డైరెక్ట్ తాగొద్దు, అలాగే డైరెక్ట్ అప్లై చేయొద్దు. కొంచెం ఏదైనా కూడా దాంట్లో మిక్సింగ్ ఉండాలి. మిక్సింగ్ ఎలా ఉండాలంటే ఏదైనా ఒక గ్లాస్ ఆఫ్ వాటర్లో లేదంటే ఒక స్పూన్ ఆఫ్ ఆయిల్లో 1 drop or 2 drops వేసుకోవాలి. ఎందుకంటే ఇది చాలా పవర్ఫుల్గా ఉంటుంది, ఇంకా ఘాటుగా ఉంటుంది. అందుకే మీరు ఏదైనా మీడియం బేస్గా తీసుకొని అప్లై చేసుకోవాలి. కంట్లో మాత్రం అస్సలు పెట్టుకోకండి, డైరెక్ట్ అయితే అప్లికేషన్ చేయొద్దు. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అండ్ మరొక కొత్త వీడియోతో మళ్ళీ కలుసుకుందాం. అంతవరకు బాయ్.